에어컨이나 히터 냄새 때문에 사용할 때마다 자동으로 인상이 찌푸려지신 적 있으시죠? 그렇다고 덥거나 추운데 냄새 때문에 참고 있을 수도 없고, 뭘 해도 냄새가 없어지지 않는다면 지금 당장 에어컨과 히터 냄새의 주 원인부터 제거해 보세요. 에어컨과 히터 냄새의 주 원인은 냉매 증발기 표면의 세균 및 곰팡이의 오염에 의해서 발생하게 되는데요. 일반적인 에어컨 필터 교체나 화학적 반응제 사용으로 인해 냄새를 제거하는 방법은 일시적인 효과일 뿐만 아니라 지속적인 비용이 발생하게 되는 반면, 애프터블로우는 에어컨 공조기 내부의 습기를 효과적으로 제거하여 냄새 원인을 근본적으로 해결해 줍니다. 더 이상 에어컨과 히터 냄새 때문에 스트레스 받지 말고 애프터블로우로 원인부터 제거해 보세요.